박기침이 한 번씩 나오는데 이거는 어떤 신호예요? 요것도 몸속에 혈액과 체액이 부족해서 열이 발생을 하는데 그 열이 기관지로 나온다고 생각하면 돼. 우리 몸은 36.5도를 항상 맞춰야 되거든? 36.5도 안 맞추면 죽어. 저체온이어도 고열이어도 죽잖아. 그래서 음. 우리는 모르지만 우리 몸에서 항상 열이 나고 있어. 죽은 사람만 열이 안 나고. 그리고 열이 나가는 통로는 대변, 소변, 그리고 피부지, 피부. 피부도 늘 이렇게 열을 기화하고 있거든. 음. 근데 열이 너무 많거나 또는 대변으로도 열이 잘 안 나가고 소변으로도 안 나가고 땀, 이렇게 피부로도 잘 안 나간다 그러면 다른 방법으로라도 열을 내보내야 살아. 그중에 기관지로 내보내면 기관지가 건조하고 기침하고 그렇지.